फर्स्ट टाइम लाइक अंटे क्लैपबोर्ड प्रोडक्शंस अलागे विभा कश्यप प्रोडक्शंस संयुक्तंगा निर्मिंचिंदी ई चित्रानी मीकु तेलिसिंदे कन्नडलो रिलीज अय्यि सूपर डूपर हिट गा मारिंदन्नमाट अक्कड प्रेक्षकुलकी बागा नच्चेसिंदन्नमाट ई सिनिमा अयिते ई चित्रानी एप्पुडु तेलुगुलोकी तीसुकोस्तारु తెలుగులో మా అందరికీ అందిస్తారు అని ఎంతో మంది ఈ చిత్రం అంటే సంబంధించిన వీడియోస్ కింద కామెంట్ల వర్షం కురిపించడంతో సో మన ఆర్కే నల్లం గారు అలాగే రవి కశ్యప్ గారు ఇద్దరు ఫిక్స్ అయ్యింది ఏంటంటే దీన్ని తెలుగులో చేసి తెలుగు ప్రేక్షకులకి అతి తొందరలో ఇచ్చేయాలి అని సో అలా ఇచ్చేయడానికి ఈ 19th ఆగస్ట్ కి మన దియ రెడీ అయిపోయిందన్నమాట యాక్చువల్లీ ఈ సాంగ్ కోసం సింగర్ ని వెతుకుతున్నప్పుడు అన్నీ సింగర్ फस्ट नूतन ओके चैर अंड तरह पूर्णाचार्य गारु इनफॉर्म चैर अंड मलयालम टीम चुन वॉइस अंड तमिल टीम चुन वॉइस कावाली अभी नेनु पाड़गलनु अनि चेप्पि आयन नाकु इनफॉर्म चेसि सांग पंपिस्तानु ओकसारि नार्मल गा पाट पंपिस्तारा अनि अडिगि अंड तर्वात आर्के सार पंपिंचारु आर्के गारु इमीडियेट्ली इंकेमी चेप्पकुंडा अंड नरसिंहतोनि ई पाट पाडिंचंडि अनि आर्के गारु ओके चेसारु अंड चाला हैपी एंदुकंटे ई सांग इंका वाळ्ळु पेद्द सिंगर तो अनुकुन्नारु बट नातो पाडिंचारु वेरी हैपी नाकैते इंत मंचि सांग नाकु तेलुगुलो वच्चिनंदुकु नेनु चाला संतोषंगा फील अवुतुन्नानु अंड कन्नडलो आल्रेडी ई सांग विन्नप्पुडु नेनु अनुकुन्नानु इलांटि सांग ओकटि नाकु तेलुगुलो वस्ते बागुंदि कदा नाकु ओक मंचि डेमो सांग ला उंटुंदि कदा अनुकुन्नानु लास्ट ई लाक्डौन लो मूवी चूस्तुन्नप्पुडु सांग विन डी सांग विनेवा कन्नड अब सांग बट अदे सांग पाड़ा संकल्प प्रतिदी आये सपोर्ट ऐक् नमस्कार అసలు ఏం మాట్లాడాలో నాకు తెలియదు ఎందుకంటే ఒక 10 డేస్ బ్యాక్ లో మా ముగ్గురు మనగళ్ళ అన్న సినిమా ప్రీ రిలీజ్ ఈవెంట్ అయ్యింది ఇప్పుడు దియా ప్రీ రిలీజ్ ఈవెంట్ అవుతుంది గెటింగ్ ఫిల్మ్స్ రిలీజ్డ్ బ్యాక్ టు బ్యాక్ ఇస్ అ బ్లెస్సింగ్ ఇన్ దిస్ పాండమిక్ థాంక్యూ ఫర్ ఆల్ యువర్ సపోర్ట్ అండ్ ఫిల్మ్ గురించి మాట్లాడాలంటే మా డైరెక్టర్ అశోక్ కేఎస్ సార్ పర్ఫెక్షనిస్ట్ ఒక 4 ఇయర్స్ మా ఆర్టిస్ట్ ఖుషి పృథ్వీ అండ్ మేము అందరూ ఒక 4 ఇయర్స్ వర్క్ చేశారు ఈ సినిమాకి చాలా చిన్న చిన్న విషయం కూడా హి టుక్ వెరీ మైన్యూట్ థింగ్స్ ఆల్సో హి వర్క్డ్ వెరీ హార్డ్ మేబీ ఇట్స్ అ కలర్ ప్యాలెట్ ఆర్ ద కాస్ట్యూమ్స్ అండ్ వి డిడ్ ఆల్మోస్ట్ 4 టు 5 మంత్స్ ఆఫ్ రిహర్సల్స్ ఫర్ దిస్ ఫిల్మ్ బిఫోర్ గోయింగ్ ఆన్ బిఫోర్ గోయింగ్ ఫర్ ద షూటింగ్ అండ్ yes thank you RK sir and రవి కశ్యప్ సార్ ఫర్ మేకింగ్ దిస్ ఫిల్మ్ ఇన్ తెలుగు ఎందుకంటే నేను వాట్ ఎవర్ ద ప్రాజెక్ట్స్ ఐఎమ్ డూయింగ్ ఇన్ తెలుగు రైట్ నౌ ఐ ఫీల్ ఇట్స్ వన్ ఆఫ్ ద మేజర్ రీజన్ ఈజ్ బికాస్ ఆఫ్ దియా ఇప్పుడు దియా ఫిల్మ్ తెలుగులో రిలీజ్ అవుతుంది చాలా మంచి విషయం ప్రొఫెషనలీ అండ్ పర్సనలీ అండ్ ఫిల్మ్ ఆగస్ట్ 19th యూట్యూబ్లో రిలీజ్ అవుతుంది ఎవరు చూశారో మీ భాషలో ఇంకొకసారి చూడండి అండ్ ఎవరు చూడలేదో please do watch it's worth watching and thank you clapboard and I thank all the technicians who worked for telugu dubbing and thank you very much thanks one and all andariki namaskaram firstly thank you telugu audience for accepting us because this was a kannada film and people telugu people were like messaging me and like we are you know seeing the subtitles and watching the film we are very happy with the performance the songs are good and the background music are good and we were very happy hearing that it made our day actually so thank you so much for accepting us and RK sir and Ravi sir thank you so much for taking this and when doing this film in Telugu and Telugu people were like asking for Telugu version and now here it is August 19th it is streaming on OTT thank you so much everybody diya oka andamaina prema kavyam deeniki first thanks cheppalsindante RK Nallangariki Ravi Kashyap garikandi
ఇంత మంచి సినిమాని తెలుగు ఆడియన్స్ కి ఇచ్చినందుకు ఆర్కే నల్లం గారు లవ్ యూ లవ్ యూ లవ్ యూ సార్. అలాగే ఈ సినిమాకి బ్యాక్ బోన్ రాఘవ్ గారు, కళ్యాణ్, రవి గారు అందరూ ఎంతో కష్టపడి అద్భుతంగా వచ్చింది అవుట్పుట్. నిజంగా నేను చెప్తున్నాను సార్, కన్నడ కంటే ఇంకా ఎక్స్ట్రాడినరీగా ఉందండి తెలుగు. కన్నడ కన్నా తెలుగు వచ్చి ఇంకా బాగుంది. ఎవ్రీథింగ్ పర్ఫెక్ట్ సెట్ అయింది. అద్భుతమైన సినిమా. 19th మీ ముందుకు వస్తుంది. సినిమా అద్భుతంగా ఉంది, మీరు చూసి ఎంజాయ్ చేయండి. దియా అనేది ఎంత అంటే బియాండ్ ద లాంగ్వేజ్, దియా అనేది ఎంత ఎంత పాకిందంటే నేను తెలుగు వర్షన్ పాట రిలీజ్ అయిన తర్వాత నాకు ఎన్ నెంబర్ ఆఫ్ మెసేజ్ వచ్చాయని. యాక్చువల్గా ఎప్పుడు చేస్తున్నారు తెలుగు రిలీజ్, అవుతుందా అవుతుందా అని ఒక సస్పెన్స్ ఉంది యాక్చువల్గా. సో అంత కల్ట్ ఫ్యాన్స్ ఉన్నారు దియా మూవీకి. సో ఫైనల్లీ ద డే హాస్ కమ్. 19th ఇది మనకి రిలీజ్ అవుతుంది. ఇందులో ఒకే ఒక పాట ఉంది, అది నేనే రాశాను. పాటలో సినిమా మొత్తం చెప్పడానికి ప్రయత్నం చేశాను. అంటే ఒక 3 హృదయాల సంఘర్షణ కనుక ఒక పాట రూపకంగా చెప్తే మనం ఎలా చెప్పొచ్చు అనేది పాట ఉంటే మీకు అర్థమవుతుంది బహుశా. సో ఆ ప్రయత్నం చేశాను. సో మళ్ళీ ఒకసారి నేను ఆర్కే నల్లం గారికి స్పెషల్ థ్యాంక్స్ చెప్పుకోవాలి. అండ్ నూతన అండ్ నరసింహ, యూ బోత్ డిడ్ ఎ వండర్ఫుల్ జాబ్. థ్యాంక్ యూ ఆ వోకల్స్కి, నూతన అండ్ నరసింహ గారికి.